안녕하세요, 메카닉 여우 채널의 여우입니다. 오늘은 요즘 핫한 아이템으로 화제인 엑스패더 페달을 가지고 나왔습니다. 제가 지금 손에 들고 있는 이 클립 페달은 엑스패더 스러스트 SL 티타늄이라는 페달입니다. 페달이 굉장히 가볍고 또 가격이 저렴해서 가성비 페달로 많이들 알려져 있고 많은 분들이 또 선호하는 페달로 알고 있습니다. 페달은 한쪽당 무게가 82g이라서 양쪽 다 하면 164g, 또 오차에 따라서 168g 정도의 무게가 나오고 있습니다. 다른 최상급 페달들에 비해서 거의 무게가 20g에서 많게는 40g 이상 차이가 나버리기 때문에 경량 페달을 선호하시는 분들, 그리고 내 자전거가 좀 무겁기 때문에 무게를 가볍게 해야 되겠다고 하시는 분들한테 굉장히 사랑받는 아이템 중에 하나입니다. 특히 금액대가 27만원 정도이기 때문에 다른 최상급 페달, 룩이라든지 혹은 타임 최상급 페달들에 비해서는 금액이 거의 절반 금액, 또 어떤 페달에 따라서는 3분의 2 정도의 금액이기 때문에 굉장히 가성비로도 유명합니다. 페달은 본체가 카본으로 이루어져 있고 옆에 엑셀은 티타늄으로 이루어져 있기 때문에 다른 최상급 페달들에 비해서도 구성이 나쁘지가 않고요. 페달의 형태가 굉장히 심플해서 분해했다가 조립하거나 또 분해 정비하기에도 굉장히 유리한 기능을 가지고 있습니다. 그리고 룩 페달 같은 경우나 타임 페달 같은 경우에는 아래쪽에 들어가 있는 카본 스프링을 통해서 장력을 조정하기 때문에 하나의 페달을 사고 나면 장력 조절을 하기 위해서 부가적인 다른 부품을 사야 되는데 반해서 이 제품은 시마노 페달처럼 안쪽에 장력을 조정하는 볼트가 있어서 장력 조절 볼트를 돌리게 되면 장력을 조절해서 사용할 수 있는 것들이 또 장점이라고 볼 수 있습니다. 그리고 최상급 페달 중에 어떤 페달들은 회전력이 조금 부족한 페달들도 있는데 이 제품은 회전력이 굉장히 유명한 시마노 듀라이스 페달에 비해서도 회전력이 전혀 뒤처지지 않는 굉장히 훌륭한 회전력을 가지고 있습니다. 어떤 분들은 페달이 너무 잘 빙글빙글 돌기 때문에 크리스 끼기 힘들다고 말하시는 분들이 있을 정도더라고요. 이 페달이 아무래도 가벼운 것 때문에 유명한 만큼 페달의 실제 무게를 한번 측정해 보는 게 중요하겠죠? 페달의 무게를 한번 측정해 보겠습니다. 페달은 현재 제가 사용하고 있던 모델인데 측정을 해보니까 한쪽에 81.8g의 무게가 나옵니다. 그리고 반대쪽은 82.2g 정도가 나오네요. 아무래도 사용하던 거다 보니까 약간은 또 오차가 있는 것 같습니다. 페달은 구성품을 열어보면 이렇게 두 가지의 클릿이 들어있습니다. 유격이 없는 클립과 유격이 있는 클릿이 있는데 페달 하나를 사면 이렇게 유격이 있고 없는 클릿이 한 번에 두 개나 들어있기 때문에 구성품도 굉장히 훌륭하다고 볼 수 있습니다. 그럼 가성비도 좋고 구성도 알찬데 무게까지 가벼운 이 페달이 무조건 완벽한 페달이냐? 또 그렇지는 않습니다. 이 페달을 오랫동안 써보신 분들 사이에서 나오는 말은 페달을 사용했을 때 이 페달이 본사에서 제공하는 무게 제한 자체가 너무 낮기 때문에 모든 사람이 다 사용할 수 없는 건 좀 아쉽다라고도 얘기하는데, 본사에서 제공하는 무게 제한에 대해서는 85kg를 넘어가면 사용하지 않도록 권장을 하고 있고, 또 다른 한 가지 단점은 페달을 오랫동안 사용하다 보면 페달에서 너무 삐걱삐걱거린다거나 찌걱거리는 소리가 많이 난다고 해서 이런 부분에 민감한 라이더들은 별로 좋아하지 않는데요. 저는 이제 아무래도 이 페달을 오랫동안 또 팔았고 또 사용했던 사람으로서 노하우가 있는데 이 페달에 소음이 났을 때 어떻게 하면 대처할 수 있는지까지 영상 속에서 다뤄보려고 합니다. 일단 소음이 어떤 소음인지를 알아야 되니까 여러분들께 보여드리자면, 이렇게 페달의 바디 쪽에 이 뒷부분에 클릿을 잡아주는 클립 뭉치가 있습니다. 여기가 이렇게 움직일 때마다 이렇게 소리가 나버리니까 여기 클립 페달에 클릿을 꼈을 때 발을 좌우로 움직인다거나 아니면 페달링을 할 때 움직이게 되면 여기 클립 뭉치가 계속 움직이면서 이런 찌그덕거리는 소리가 나는 게 또 어떻게 보면 문제일 수가 있겠죠. 저도 이런 일을 많이 겪어봤는데 이건 굉장히 간단한 정비를 통해서 해결을 할 수 있기 때문에 어떻게 보면 오늘 이 페달의 단점은 하나 사라진다고 볼 수 있겠네요. 자, 여기에 동일한 두 제품이 있는데 한쪽은 정비를 한 페달이고 한쪽은 아직 정비를 하지 않은 페달입니다. 정비를 하지 않은 페달은 아까 보여드렸듯이 확인을 해보면 이렇게 찌걱거리는 소리가 나게 됩니다. 그리고 이쪽은 정비를 한 페달인데 전혀 소리가 나지 않습니다. 그러면 과연 어떻게 정비를 해야 되는지 한번 살펴보시죠. 페달을 정비하는 건 굳이 집에서 할 필요 없이 샵에다가 맡기면 되는데 왜 이 페달을 가지고 내가 정비하는 방법까지 알아야 될까라고 생각하시는 분들이 있을 것 같아요. 근데 제가 확인해 보니까 아직 이 페달을 정비하는 방법을 다른 샵에서도 잘 모르기도 하고, 국내에서 과도한 어떤 가격 경쟁을 막기 위해서 수입사가 판매점을 굉장히 제한해 놓은 상태라 아직까지는 취급하지 못하는 샵에서는 이 페달이 좋지 않다라고 이렇게 좀 억지스러운 까내리기를 하는 경우도 전 좀 봤거든요. 그래서 아무래도 굳이 샵에 가지고 가서 안 좋은 얘기를 듣는 것보다 굉장히 정비 방법이 간단하기 때문에 집에서 따라하는 것만으로도 굉장히 간단하게 이 문제들을 해결할 수 있습니다. 한번 같이 따라해 보시죠. 제가 준비한 준비물은 이렇게입니다. 간단하게 잡을 수 있는 핀셋입니다. 그리고 이물질을 닦아낼 수 있는 물티슈, 그리고 품번이 굉장히 낮은 록타이트입니다. 그 록타이트는 숫자 넘버가 높아질수록 굉장히 접착력이 강해지기 때문에 제가 지금 쓰고 있는 록타이트는 272
숫자가 거의 200번대인데 보통 우리가 알고 있는 501, 50본드라고 하는 것들은 숫자가 501대 록타이트거든요. 그래서 접착력이 낮은 록타이트를 써야 됩니다. 그리고 점도가 굉장히 높은 그리스, 중장비용 그리스도 괜찮고 아니면 이제 정비에 쓰는 굉장히 점도가 높은 그리스도 괜찮습니다. 그리고 육각 렌치 하나는 삼각 렌치인데 요거는 꼭 필요는 없고 2.5mm 육각 렌치가 두 개가 있으면 됩니다. 저는 지금 두 개 가지고 있는 것 중에 하나가 이 안에 들어가 있기 때문에 두 개를 이렇게 가지고 나왔는데 2.5mm 육각 렌치가 두 개 있으면 됩니다. 이제 어떻게 정비를 하는지 한번 같이 살펴보시죠. 자, 우선 페달을 열어줄 겁니다. 2.5mm 육각 렌치를 두 개 준비해서 한쪽은 이 클립 뭉치 안쪽에 있는 이 볼트 머리를 잡을 거고 한쪽은 바깥쪽에 있는 이 볼트 머리를 잡을 겁니다. 고정을 해볼게요. 한쪽은 잡아주고 한쪽은 이렇게 또 고정하고 양쪽에서 이렇게 육각 렌치로 잡은 상태에서 이 엑셀 안쪽에 있는 쪽에서 육각 렌치를 돌릴 겁니다. 한쪽은 그 엑셀이 길게 되어 있어서 이 클립 뭉치를 통과하고 있고 한쪽은 머리가 조그맣게 고정하고 있는 부분을 여기서 돌릴 겁니다. 자, 푸는 방향으로 이렇게 딱 소리가 나면서 풀리죠. 이건 이제 안에 록타이트를 발라놨던 것들이 깨지면서 이렇게 열리는 겁니다. 자, 완전 다 풀었습니다. 여기 보면 록타이트가 발라져 있죠. 요거는 내려놓고 이제 이 페달 안쪽에 들어가 있는 긴 볼트를 빼낼 겁니다. 빼낼 때는 그냥 2.5mm 볼트로 이렇게 밀어줘도 빠지게 되거든요. 밀어내면 이렇게 빠져나옵니다. 육각 렌치로 잡고 머리를 잡은 다음에 이렇게 돌리면서 빼내면 쉽게 빠집니다. 빼낸 부품은 어디 잃어버리지 않도록 잘 나열을 해둡니다. 이렇게. 그리고 여기서 빼낸 쪽에 뭉치를 잘 보면 뭉치에 조그만하게 엘라스토머 같은 고무가 들어가 있습니다. 고정되어 있던 고무를 이렇게 밀어내면서 장력이 조절되는 구조를 가지고 있는 겁니다. 그래서 이 고무를 빼냈는데 그럼 소리가 어디서 나느냐? 소리는 보통 이 고무와 고정되어 있는 이 클립 뭉치 안쪽에서 소리가 나기도 하고 이 볼트 쪽에서 소리가 나는 경우도 있더라고요. 그리고 이 뭉치와 페달 바디에서 소리가 나기도 합니다. 그래서 어떻게 해결을 할 거냐? 아까 제가 준비했던 굉장히 점도가 높은 그리스를 일단 이 페달의 중심 부분, 이 고무를 받쳐주는 이 부위에다가 발라줄 겁니다. 아주 얇게 펴서 바릅니다. 그리고 이 안쪽 뭉치가 움직이는 맞닿는 면에도 발라줍니다. 이쪽도 발라야 되겠죠? 반대쪽도 발라볼게요. 발랐죠? 그래서 여기 그리고 여기 면에다가 다 발랐습니다. 이번에는 그 엘라스토머 고무 같은 부분에다가 발라줄 겁니다. 반대쪽도 바르고 그리고 닿는 면도 바르고 이쪽까지 다 발라줍니다. 전체 면적을 다 발랐어요. 그 다음은 그 뭉치 안쪽과 옆면에 바를 거예요. 일단 유격을 조정하는 볼트가 들어있는 위쪽 면과 안쪽 면, 옆면 그리고 아랫면까지 다 바릅니다. 이제 얼추 발랐죠? 바르는 건 굉장히 섬세하게 바를 필요는 없고 바르고 나서 이제 조립을 해버리면 나중에 조립된 부분 바깥쪽으로 튀어나온 부분은 그냥 다 청소를 해버리면 되기 때문에 굳이 엄청 신경 써서 바를 필요는 없습니다. 그리고 이제 페달 뭉치를 이렇게 통과하는 볼트의 바깥쪽 몸체에도 다 발라줍니다. 페달을 이제 분해 정비할 때 결국에는 이제 엑셀이 들어가는 베어링 있는 부분이랑 이렇게 뭉치를 잡아주는 부분 두 부분만 존재하는데 이 두 부분을 분해하고 조립하는 게 이렇게 굉장히 간단해요. 두 부분 중에 한 부분은 벌써 분해하고 이제 곧 조립을 할 거잖아요. 굉장히 심플하기 때문에 이건 이렇게 또 간단하게 분해하고 조립할 수 있는 게 장점이라고 볼 수 있습니다. 자, 그럼 이제 여기다가 아까 뺐던 이 엘라스토머 보면 이 단면에 한쪽은 눌렸던 자국이 없고 반대쪽은 이미 유격 조정 뭉치가 눌렀던 부분이 있죠. 얘가 유격 뭉치 쪽으로 들어가는 거예요. 이렇게 교잡이 돼요. 자, 넣어볼게요. 여기저기 부품에다가 다 그리스를 발라놓은 상태라 이렇게 들어가죠. 조립을 하면 어쩔 수 없이 손에 그리스가 좀 묻게 돼요. 자, 이렇게 조립이 됐습니다. 뭉치 안에 엘라스토머 고무가 들어갔죠. 그럼 이제 이 위에 이 부분을 결합해야 되겠죠. 윤활을 했던 부분에 이 뭉치 고무가 들어가게 되는 겁니다. 자, 이렇게 결합을 했습니다. 조립할 때는 제가 깜빡하고 말씀 안 드렸는데 이 유격을 조정하는 유격 볼트는 다 풀어놓고 조정을 해야 돼요. 유격이 꽉 들어가 있는 상태면 얘가 이렇게 완전히 딱 맞물리기가 힘드니까 나중에 재조립할 때 힘들거든요. 그러니까 유격을 다 풀어놓고 시작을 하셔야 돼요. 자, 그리고 이제 윤활을 해놨던 이 핀을 바깥쪽에서 밀어 넣습니다.
안쪽에서 넣어도 조립은 되지만 원래 바깥쪽에 있어야 볼트가 쉽게 분해돼서 달아나는 일이 없기 때문에 바깥쪽에서 이렇게 넣습니다. 안쪽에 이렇게 보면 핀이 들어왔죠, 여기에. 근데 딱 안 맞기 때문에 얘를, 이 뭉치를 잘 맞춰서 구멍을 똑같이 맞춰줘야 돼요. 그래서 여기 손으로 잡고 밑에서 누르면서 보면서 이렇게 보면서 할게요. 저는 이렇게 잡고 이렇게 손가락을 누르면서 하면 잘 되더라고요. 자, 들어왔죠? 그럼 이제 다 들어왔습니다. 이미 움직이는 건 이제 가능하게 됐어요. 소리가 하나도 안 나죠, 벌써. 이제 여기다가 이 핀을 고정해주는 볼트를 체결을 해야 되는데, 그럼 이제 이미 다 됐는데 물티슈 왜 준비했냐 이렇게 물어볼 수 있죠. 물티슈는 이제 나와야 됩니다. 물티슈가 아까 준비했던 핀셋 뭐 깨끗한 면봉으로 해도 돼요. 여기 그 통과한 핀의 머리가 있는 부분에 그리스가 묻어 있으니까 여기 닦아야 되겠죠. 청소하고 나면 묻어있던 그리스가 다 청소가 됐어요. 여기에 왜 청소를 하느냐, 이 볼트로 고정해 줘야 되는데 여기에 그리스가 묻어버리면 고정력이 떨어지죠. 그래서 청소를 한 겁니다. 자, 여기다가 굉장히 약한 록타이트를 살짝 이렇게 발라줍니다. 조금만, 많이 바를 필요 없어요. 넘치면 안 좋습니다. 바른 다음에 이렇게 나사산 전체에 도포가 될 수 있도록 손으로 좀 이렇게 펴 발라줍니다. 다 발랐습니다. 이제 이 볼트를 핀 안에 있는 나사산에다가 넣어서 돌릴 거예요. 2.5mm 육각렌치로 잡고 돌려서 고정합니다. 참 쉽죠? 굉장히 쉽습니다. 자, 이제 마무리해서 다 돌리기 전에 얘가 자꾸 빠져나오잖아요, 반대쪽이. 이때 얘를 잡고 돌려주는 거죠. 빙글빙글. 그래서 양쪽에서 돌려서 고정하면 끝납니다. 작업 완료. 자, 소리가 전혀 안 나죠? 네, 그럼 이렇게 집에서 할 수 있는 간단한 방법으로 페달을 수리하는 방법까지 다 알아봤습니다. 저번에 제 비앙키 자전거에도 경량하는데 이 페달을 써서 굉장히 경량 효과를 많이 봤었습니다. 비앙키 조립 영상은 또 왼쪽 위에서 이렇게 확인할 수 있으니까 여기서 확인을 한번 해주시고, 페달은 또 아직도 국내에서 취급하는 곳이 많지 않기 때문에 구매하려면 아무래도 또 구매처를 찾아야 되겠죠. 요우에 다락방에서도 판매하고 있고, 또 요우에 다락방에서 구매할 경우에 네이버 포인트도 이렇게 들어갈 수 있으니까 영상 아래쪽에 있는 더보기란에서 구매 링크를 참고하시면 구매에 도움이 될 것 같습니다. 이 영상 시청해 주셔서 감사드리고, 다음엔 또 더 재밌고 유익한 영상으로 돌아올 수 있도록 노력하겠습니다. 그리고 구독, 좋아요, 알림 설정, 댓글까지 달아주시면 제가 더 새롭게 영상을 만드는 데 더 큰 힘이 될 것 같습니다. 영상 시청해 주셔서 감사합니다.